회사원 김모 씨는 27살 때 원인모를 기침에 시달렸습니다. 감기에 걸린 줄만 알았는데 점점 살이 빠지고 피를 토하기도 했습니다. 병원에서 검사를 받았더니 원인은 결핵이었습니다. 정말 피가 안에서 이렇게 어디가 찢어져서 나오는 것처럼 막 줄줄줄 계속 나와가지고 처음에는 굉장히 놀라서 정말 큰 병이구나 이거는. 그렇지 않습니까? 그냥 일상생활을 하다가 갑자기 피를 결핵이라는 건 상상도 못했습니다. 결핵은 코로나19와 마찬가지로 호흡기 감염병입니다. 결핵균이 잠복해 있다가 면역력이 떨어지면 발병합니다. 후진국병으로 불릴 정도로 가난한 나라에서 많이 발생하지만 우리나라도 주요 발병국 중 하나입니다. 해마다 2만 명 넘게 결핵에 걸리고 1,300명가량이 결핵으로 목숨을 잃고 있습니다. 매일 서너 명이 결핵으로 숨진다는 얘기인데 10명 중 8명은 65살 이상 고령층입니다. 최근까지도 우리나라는 OECD 국가 가운데 결핵 발생률 1위, 사망률 3위였습니다. 지난해 한 단계 낮아지긴 했지만 결핵 발생 후진국 5명에서 벗어나지 못했습니다. 환자 치료 지원을 위해 대한결핵협회는 연말이면 크리스마스 씨를 만들어 성금을 모으고 있습니다. 많이 모금했을 때는 60억 원이 넘었지만 지금은 말 그대로 반토막이 났습니다. 정부도 모금운동에 동참하며 관심을 호소하고 있지만 과거와 달리 분위기는 냉랭합니다. 씨를 어떤 목적으로 만드는지 모르는 경우도 많습니다. 과거에는 주변에 결핵 환자가 많다 보니까 자연스럽게 크리스마스 씨에 대한 관심도도 컸습니다만은 지금은 후진국병 정도로 치부하는 그런 국민 인식이 모금률을 낮추게 만들었다고 생각을 합니다. 예전엔 우표형 하나밖에 없었지만 요새는 열쇠고리와 머그컵, 에코백 등 다양한 모양으로 변화하고 있습니다. 빈곤과 깊게 관련 있는 결핵, 환자들은 여전히 사회적 관심과 지원을 필요로 하고 있습니다. YTN 이승배입니다.